안녕하세요. 미국 뉴저지 간호사 해피맘입니다. 구독자 수가 1000명 돌파했습니다. 예! 제 영상 시청해 주시고 구독해 주셔서 정말 감사합니다. 힘이 솟아나요! 예, 제가 누누이 말씀드리는 면역력. 네, 코로나, 독감, 감기, 바이러스는 어디든지 떠돌아다닙니다. 이게 떠돌아다니고 노출되어 있고요. 그게 내 몸속에 들어올 수 있는데 제가 면역이 강하면은 이제 쉽게 이겨낼 수 있는 거고 면역이 약하면은 이제 아플 수 있는 거죠. 그리고 모든 병은 제가 초기에 잡아야 된다는 말씀 드리고 싶고요. 근데 면역이 많이 약해서 그런지 기침 환자들 진짜 아직도 너무 많아요. 제 영상 지난번 그 코로나, 독감, 감기 대처 방법 영상 보신 분들 아시겠지만 집에서 할 수 있는 거 제가 많이 알려드렸고요. 이렇게 집에서 할 수 있는 거를 다 했는데도 기침이 1주에서 2주 계속 기침이 난다 그러시면은 병원을 방문하셔야 되겠고 병원에서 이제 필요하면은 체스트 엑스레이 찍어 보셔야 되겠고요. 폐렴으로 혹시 발전되는지 아닌지 아는 게 중요하겠죠. 그리고 필요하시면은 또 의사 선생님이 항생제 처방해 주실 수도 있습니다. 그리고 그 다음에 면역이 또 약화돼서 올 수 있는 방광염 환자 정말 지난 한 3개월 동안 너무너무 많았고요. 제 영상 방광염, UTI 보신 분들도 있으시겠지만 아직 안 보신 분들은 보시면은 많이 도움되실 거예요. 제 영상에서 빠진 부분이 이제 방광염으로 내과나 비뇨기과를 가셔야 되는 경우 그 가시기 전에 항생제를 복용하시는 분들이 간혹 있으세요. 집에 있는 항생제를 미리 복용하시는 분들이 있는데요. 그러시면은 안 되고요. 왜냐면 방광염으로 이제 병원에 가셔서 소변 검사, UA랑 유린 컬처, 소변 배양 검사까지 나가서 어떤 균이 있는지, 그래서 어떤 약을 써야 되는지 그 결과에 나오거든요. 근데 항생제를 드시게 되는 경우에는 그게 결과가 정확하게 안 나오기 때문에요. 균이 검출이 안 될 수도 있기 때문에 꼭 항생제는 드시지 말고 병원을 방문하셔야지 정확한 검사 결과를 얻고 정확한 나한테 맞는 약이 들어갈 수가 있습니다. 그리고 제가 초기에 모든 병은 잡아야 된다고 말씀드렸죠. 방광염도 그냥 이래저래 뭐 바쁘고 그 코로나도 있고 병원은 못 갈 것 같고 해서 이렇게 계속 집에 이렇게 있으시다가 이게 위로 이제 밑에서 이제 신장 쪽으로 인펙션이 되는 경우에는요. 응급실까지 가셔야 되는 경우도 의외로 많으세요. 그래서 방광염으로 응급실 오시는 분들도 꽤 많습니다. 병 키우시면 안 되고요. 집에서 이제 영상에 보면은 예방법 다 하시는데도 이제 이거 안 고쳐진다 하면은 병원 방문하셔가지고 필요한 약 있으면은 검사하시고 이제 검사하시고 약 처방 받으셔야 되겠고요. 그리고 이제 면역이 떨어졌을 때 대상포진 환자들도 진짜 많으셨었어요. 제가 대상포진 영상은 아직 올리지 못했는데 조만간 올릴 거고요. 간단히 대상포진의 특징 아시다시피 많이 분들이 아세요. 이제 아파요. 진짜 너무 그런 아픔은 처음이다. 아주 쿡쿡쿡 씻어 여기 쿡쿡쿡 뭐 여기 쿡쿡쿡 한쪽으로만 오른쪽이면 오른쪽 왼쪽이면 왼쪽 막 쿡쿡쿡 쑤셔 너무 쑤셔서 응급실 가셔서 막 다 체크하셨는데 나중에 보면은 수포가 하나 둘 올라와 대상포진 막 옆구리가 쿡쿡쿡 쑤셔서 내과 가시고 위장내과 가시고 막 그랬는데 나중에 며칠 있다가 수포가 한두 개씩 올라와 그러면 대상포진 예 그러면은 어떻게 수포가 아파 한쪽으로 그럼 띠 모양으로 수포가 조금씩 뻥뻥뻥 올라오거든요. 그러면은 어떻게 병원 가셔야 되겠죠. 내과나 피부과 가셔가지고요 항바이러스제 빨리 처방 받으셔서 약을 빨리 드셔야 회복이 빠릅니다. 어떤 분들은 진짜 아파 하시는 분들도 있으세요. 그리고 연세가 많은 분들도 있으시지만 연세가 요즘에는 좀 젊은 분들도 스트레스 그런 것 때문에 대상포진 많이 걸리시거든요. 정말 생각보다 흔해요. 그런데 아프다, 한쪽으로 온다, 수포가 조금씩 생긴다, 신경 따라서 똥똥똥 생기니까요. 바로 그러면은 병원 가셔가지고 항바이러스제 드셔야 돼요. 초기에 잡으셔야지 안 그러면 나중에 신경통 오시면은 어떤 분은 이게 이 정도면 참을만해 괜찮아 하다가 이게 너무 이거 퍼지고 아프고 해서 나중에 오시는 분들 그때는 약 별 효과 없거든요. 항바이러스 때 제발 초기에 잡으셔야 돼요. 네, 그거 말씀드리고 싶었고요.
제가 그리고 이제 면역을 강화하고 그러려면은 생활습관 개선 필요하겠죠. 잘 자고 잘 먹고 잘 쉬는 것도 있고 그리고 생활습관 개선 그 생활습관 개선 하면 나오는 게 또 이제 고혈압이라든가 당뇨라든가 고지혈증, 심혈관계 질환, 뭐 지방간, 만성 신장병, 뭐 역류성 식도염 이런 질환들 너무나 많은데요. 이런 질환들 뭐 하나 고혈압은 고혈압대로 뭐 당뇨는 당뇨 이렇게 따로따로가 아니라요. 이 내 몸에서 기본적으로 상식적으로 봤을 때 생활습관 개선이 되면은요 많은 부분이 고쳐집니다. 일단 첫 번째 금연, 금주. 뭐 흡연은 당연히 안 좋으니까 담배는 끊으시면 좋겠고요. 술은 칼로리는 높지만 영양은 없죠. 근데 술 끊는 거는 좀 힘드시면은 좀 절제하시는 거. 그리고 식이 그 규칙적인 식습관 천천히 꺾고 드시고 규칙적으로 드시고 그리고 맵고 달고 짜고 자극적인 음식 피하시는 게 좋고요. 칼로리 높은 거 그렇게 좋지는 않죠. 과식 안 좋습니다. 야식 안 좋습니다. 칼로리 높고 튀기고 이런 거 안 좋으시죠. 뭐 그리고 이제 탄산음료 안 좋아. 가공식품도 안 좋아. 탄수화물 뭐 라면 좋아하는 라면이라든가 빵이라든가 떡 이런 것도 예, 드시면은 뭐 안 좋긴 하지만 완전히 끊으라는 거는 아니고요. 좀 적게 드시는 것보다 좀 적게 왜냐면 완전 끊을 수는 없죠. 어느 정도 드시는데 좀 적게 드시고 많이 움직이시는 게 중요하니까요. 균형 잡힌 식습관 하시면서 그리고 식이섬유는 항상 많이 드시면은 채소 같은 거 많이 드시면 좋겠고요. 생선도 골고루 음식 드시는 거 중요하겠고요. 그러니까 소식 저는 주로 설명을 드리는 게 소식 하시면서 많이 움직이세요. 왜냐면은 이런 것들이 열량이 쌓여서 에너지 소비가 안 되면은 그게 몸에 다 쌓이는 거잖아요. 그게 지방이 되든 당이 되든. 그래서 적게 드시고 많이 움직이세요. 예, 말씀드리는 거고요. 그리고 수분 섭취, 물을 좀 낮 동안에 많이 드시는 거. 그러면은 아까 방광염 말씀드렸는데요. 일단 방광염 있는 분들 많아지니까 물 많이 드시면 도움 되고요. 그리고 가래라든가 그런 거 끼시는 분들도 의외로 많이 드시고 탈수가 잘 돼요. 그러니까 물은 좀 이렇게 수분 섭취 충분히 해드리는 거 권해드리고 그리고 중요한 운동은 규칙적으로 하루에 2-30분 그리고 일주일에 한 5번 정도 하시는 게 좋겠고요. 적당히 무리하지 않고 내가 좋아하는 운동으로 계속 하실 수 있는 거. 네. 왜냐면 그리고 무리하지 마시라는 게요. 의외로 이렇게 너무 좀 심하게 골프를 너무 열심히 치셔서 이렇게 그 뭐를 너무 열심히 하셔서 허리, 뭐 무릎, 발목, 손목 이렇게 아프셔가지고 간혹 가다가 정말 다치셔가지고요. 수술까지 하시는 경우도 봤어요. 환자분 우시는 것도 봤거든요. 내 몸 건강하게 하려고 좀 무리하게 운동했는데 다쳐서 예, 수술까지 하게 돼갖고 너무 안타깝다고. 그래서 내 몸에 맞는 내가 좋아하는 단기간에 하는 게 아니잖아요. 평생 할 거니까 평생 조절하고 하는 거니까 급하게 아니고 천천히 규칙적으로 하시는 거 중요하겠습니다. 그래서 식이랑 운동하시면은 체중 조절. 체중이 올라가면은 혈압도 좀 올라가고 당도 올라가겠죠. 비만은 좀 위험한 거 아시는 거니까요. 체중 조절하는 거 중요하시고 그리고 스트레스 조절하시는 거. 스트레스 본인이 마음 잘 다스리시고 숙면 취하시고 요즘에 유튜브에 정보가 너무 많아요. 아시다시피 뭐 이런저런 저런 정보가 너무 많은데요. 그 중에 나한테 맞는 걸로 다른 사람한테 좋다고 그게 저한테 좋은 거는 아니에요. 내 몸에 맞는 걸로 찾아서 제가 선택해서 보고 나한테 이익이 되는 걸로 하시면 되겠고요. 그리고 이렇게 생활습관 개선해갖고 뭐 금연, 금주, 식이, 운동, 뭐 스트레스 조절 뭐 이렇게 다 열심히 하는데도 불구하고 혈압이 계속 오르고 그리고 당뇨도 계속 오르고 지방간도 생기고 콜레스테롤도 오르고 그런 경우가 있습니다. 뭐 여성 경우에는 이제 갱년기 이후로 이제 조절이 좀 안 되고 유전이 아니면은 가족력이 아니면 나이가 드시면서 이렇게 생활습관 개선해도 조절이 안 되는 경우가 있어요. 고혈압이든 당뇨든 그런 경우에는 약을 복용하시는 걸 권유해 드립니다. 어떤 분들은 약에 대해 되게 거부하시는 분들이 있지만요. 고혈압, 당뇨, 고지혈증 이게 완치 뭐 됐다가 나중에 완치됐다. 그게 아니고
이렇게 조절하시면서 내 몸을 다스리시면서 평생 하셔야 되는 거잖아요. 조절이 안 되면 다시 올라가요. 그 조절이 잘 되면 다시 떨어지고 하는데 이 조절이 어느 정도 생활 식습관으로 잘 유지가 되면 좋은데 이게 조절이 안 되는 경우가 있거든요. 혈압도 너무 올라가시고. 근데 이런 것들이 증상도 없어요. 합병증이 뭐예요? 혈관으로 위에서 터지면 뇌졸중, 심장에서 터지면은 심장마비. 그래서 필요하시면은 약을 복용하는 거 권장해 드립니다. 약 드시면서 이제 조절 잘 하시는 거 정말 중요한 거니까요. 제가 일하면서 병원에 있으면서 이제 안타까운 거, 네, 되게 사연들도 많이 많은데요. 일단 모든 병은 키우시면 안 되고 초기에 잡으시는 거 중요합니다. 그리고 제가 이제 말씀드린 걸 좀 정리하다 보면은요. 면역력 아주 중요하다고 말씀드렸고 생활습관 개선 그리고 이것들을 평생 조절하셔야 되니까요. 이제 잘 규칙적으로 잘 하시는 거 중요하고 제가 다스리는 거죠. 예, 완치됐다 아니다가 아니라 평생 내가 내 몸을 다스린다. 내 몸을 알고 다스린다. 가장 기본이 되는 거예요. 누구나 알고 있는 거지만 지키는 게 그렇게 결코 쉽지는 않습니다. 예, 잘 따라주시면 좋겠고요. 그리고 뭐든지 병은 초기에, 초창에 잡으셔야 돼요. 병 키우시면 안 됩니다. 그리고 너무나 많은 정보 있지만 거기서 나한테 맞는 거. 이게 좋다고 이렇게, 저게 좋다고 저렇게 이렇게 하시는 게 아니라 내가 선택해가지고 내 몸은 내가 지켜야 되겠죠. 네, 제가 이 말씀을 꼭 드리고 싶어서 이렇게 정리해봤고요. 제가 지금 머리가 여기가 이렇게 너무 이상한데, 그래서 이럴 때 여기다가 페이스 쉴드를 끼고 있어서 머리가 좀 이상한데요. 좀 그래도 예쁘게 봐주시기 바라고요. 그리고 제가 지난 1년 동안 영상을 못 올렸었어요. 아, 정말 저도 개인적으로 몸도 힘들고 좀 힘든 일이 너무 많아가지고. 근데 제가 한 달 전에 영상을 올리고 지금 구독자 1000명 되고 정말 좀 진짜 힘이 되거든요. 저도 좋은 마음으로 제가 경험한 거, 제가 알고 있는 지식을 공유하는 차원에서 이렇게 준비하고 있고요. 내가 도움이 되셨으면 좋겠고, 그리고 저희 제가 해피 동영상 쇼트를 지금, 그리고 저희 해피 영상도 봐주셨으면 좋겠고요. 네, 지금 코로나로 그리고 힘든 시기에 다들 힘내시고, 네, 내 몸은 내가 잘 지켰으면 좋겠습니다. 내 몸이 무너지면은 네, 저도 힘들고 가족도 힘들죠. 그러니까 제 몸 잘 지키고, 그리고 제가 네, 조만간에 또 좋은 영상으로 뵙겠습니다. 시청해 주셔서 정말 감사드립니다.